시간만 흘려보내고 있니? 1. 당신의 시간은 한정되어 있다. 남의 인생을 살며 낭비하지 마라. 스티브 잡스. 20대 시간은 내가 주인공이야. 2. 내일을 미루는 자는 결코 내일을 찾지 못한다. 세네카. 기회는 지금 붙잡아야 해. 3. 시간은 우리에게 주어진 가장 공평한 자산이다. 짐론. 누구에게나 하루 24시간은 같아. 4. 오늘 할 수 있는 일을 내일로 미루지 마라. 벤저민 프랭클린. 오늘의 선택이 내 미래를 만든다. 5. 기회는 준비된 사람에게만 온다. 에이브러햄 링컨. 준비하는 자만이 내일을 잡을 수 있어. 시간은 기다려주지 않아. 준비된 자만이 기회를 잡는다. 공감했다면 구독과 좋아요. 매일 30초 영혼을 울리는 인생 명언. 30초 올림.